กันต่อครับ ไปสอนฮวกนำกันเด้อพี่น้องเด้อ มื้อนี้เฮือนข่อยเพิ่นไปปราสาทหินถอย ลงทุ่งหาหอยหาเห็ดและหาปลา เพิ่นสอนอยู่บัวเพิ่นได้ฮวกมา เขียดจีนาแมงดาและกบน้อย มื้อนี้เฮือนข่อยประมาณ 6 โมงแลง เพิ่นเฮ็ดแนวกินแลงหอมหินกินตำดัง มีตำบักหุ่งหมกฮวกและกุ้งหาง ถอนหายใจดังๆ กำลังนั่ง แม่ข่อยใส่ทั้งอยากสิฮ้อง อยากสิไห้ เพิ่นบอกให้ข่อยฟ้าวไปเอาห่อหมกฮวกให้ป้าสาก่อน เบิ่งไปฮอดเฮือนป้า เอิ้นหาหมาป้าก็หอน ป้าลาวบ่อยู่บ้าน ห่อหมกฮวกเอาไปฝากป้า ป้าไปนาเลยให้ไว้หน้าฮั้ว ขากลับรถสูบยางฮั้วแหกลงแทงฮั้ว รถกะเลยฮ้าง เปิดแฮงหอบขึ้นทึบๆ ฟ้าฮ้องฮึมๆ ฝนกะตกพรำ หาดหัวเลยมาฮอดถ้ำ ฝนตกกะเพรา เปียกฮอดหมกฮวก ห่อหมกฮวกเอาไปฝากป้า ป้าไปนาเลยให้ไว้หน้าฮั้ว ขากลับรถเสือกยางฮั้วแหกลงแทงฮั้ว รถกะเลยฮ้าง เปิดแฮงหอบขึ้นทึบๆ ฟ้าฮ้องฮึมๆ ฝนกะตกพรำ หาดหัวเลยมาฮอดถ้ำ ฝนตกกะเพรา เปียกฮอดหมกฮวก ว้าย เชื่อ ขอบคุณแม่ก้อยด้วยนะครับ มาลัยน้ำใจครับผม ขอบคุณทีมงานอีสานลำซิ่งด้วยนะครับ ระยะทางมันกะไกลห่าง ส่วนสิฮอดเฮือนเฮา คนห้วยหลาย ฮู้อยู่ดอกว่าเป็นลูกกะใส่เอาใส่เอา เทิงสิฮ้าง รถเฮากะฮ้าง จูงมาหมากะเห่า หูกะอื้อ หิวกะหิวเหล้า โอ้ย ฮึ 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 ละ ฮึ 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 ห่อหมกฮวกเอาไปฝากป้า ป้าไปนาเลยให้ไว้หน้าฮั้ว ขากลับรถเสือกยางฮั้วแหกลงแทงฮั้ว รถกะเลยฮ้าง เปิดแฮงหอบขึ้นทึบๆ ฟ้าฮ้องฮึมๆ ฝนกะตกพรำ หาดหัวเลยมาฮอดถ้ำ ฝนตกกะเพรา เปียกฮอดหมกฮวก ห่อหมกฮวกเอาไปฝากป้า ป้าไปนาเลยให้ไว้หน้าฮั้ว ขากลับรถเสือกยางฮั้วแหกลงแทงฮั้ว รถกะเลยฮ้าง เปิดแฮงหอบขึ้นทึบๆ ฟ้าฮ้องฮึมๆ ฝนกะตกพรำ หาดหัวเลยมาฮอดถ้ำ ฝนตกกะเพรา เปียกฮอดหมกฮวก ห้ำฮ้อนนำห่อหมกฮวก ให้อยู่แทงฮั้วตามหงตาดู ห้วยป้าลาวฮู้บ่ฮู้ เอาห่อหมกฮวกไปฝากป้า ห้วยป้าลาวฮู้บ่ฮู้ เอาห่อหมกฮวกไปฝากป้า จ้า เฮ้ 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 วู้ เอาขอเสียงคนโสดหน่อยเร็ว เอ้ย ขอบคุณครับ ขอบคุณมาลัยน้ำใจ ขอบคุณเสียงปรบมือรอยยิ้มที่มอบให้กับนักแสดงศิลปินของระเบียบวาทะศิลป์ทางด้านหน้าเวทีสุผู้สุคนครับผม แต่อีหลาว่าไป โอ้ยนะ อิหยัง มาลัยรวมเด้อหัวหน้า บ่ อันนี้ของทีมงานอีสานลำซิ่ง คือไม่ได้หลายกว่าหมู่แท้ อันนี้ของแม่ก้อย แม่ก้อย เพิ่นว่าทิปรวมเด้อค่ะหัวหน้าค่ะ ไม่ได้ทิปรวมครับ ทิปรวมค่ะ ที่กลับก่อน ไม่ได้ ลงมติกันแล้วก่อนสิมานี่คือทิปรวมในมื้อนี้ สิเป็นจังไดก็แล้วแต่ เออ ไปจังซั่นติ แม่นครับผม โอ้ย ตามคำเว้าบ่ได้แล้วล่ะ เฮ็ดคือจังทิปภัยน้ำท่วมนี่แม่น เพราะว่าน้ำท่วมหลังเวทีมื้อนี้ โม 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 เมาไปโม เมาไปนั่น เป็นแม่ย่าแม่ญิงอย่าไปกินเหล้าหลายเด้อ แม่ใหญ่โมเมาแต่ออกท้องพุ้น กินเหล้าหลายบ่ดี กินเหล้าลีก็บ่ดี กินเหล้าลีมันสิเจ็บหู หงส์ทองก็อย่าไปกิน ได้ยินบ่ เป็นหยังคือบ่ให้เขากิน มันสิพาหีบิน โอ้ย เว้าไปก็ได้ เป็นแม่ย่าแม่ญิงอย่าไปกิน อย่าไปกินแบบนั้น เมาหลายนั่น บ่ดีครับ บ่ดี บ่ดี มันสิเป็นจังซี่เด้นนท์ ผู้หญิงกินเหล้านี่ ผู้หญิงกินเหล้ามันเป็นหยังวะน่ะ หยอกหนึ่งหูสั่นสองรอบ เออ หยอกสองหูสั่นทีรี หยอกสามหรือว่าหยอกสี่สิพาหีไปแย่งเวท อยากแย่งจังไดบุ เอานนท์ เว้านำพี่นำน้องกันน่ะ ครับ นี่คือความสุขในช่วงแรกของทีมงาน มื้อนี้หัวหน้าน้อย คือหัวหน้าเบลครับ นำศิลปินทุกผู้ทุกคนครับ บ่แม่นมาหนีภัยฝนมาเด้นะครับ มื้อนี้ตั้งใจมาอีหลี ตั้งใจมาให้ความสนุกสนานกับพี่กับน้องที่มาให้กำลังเชียร์แรงใจในมื้อนี้นะครับผม อีกหลายครับ อีกหลายยุคที่จะมอบกับพี่กับน้อง แม่นครับ มื้อนี้เฮาบอกได้ว่าไม่เมาไม่เลิกไม่อ้วกเราจะไม่กลับนะครับผม พูดถึงว่าศิลปินทุกคนไม่เมาไม่ลวกไม่อ้วกเราจะไม่กลับนะครับ แม่นเฮานี่แม่อ้าย โอ้ย เฮาสิไปฮากจั่งใด เฮาบ่ได้กินเหล้านำเพิ่น เว้าไปทั่วไปทีป เว้าไปทั่ว มาทำงาน มาทำงาน ไม่ได้มาเที่ยว เว้าซื่อๆ เว้ามาเปรียบเปรย เปรียบเปรย โอ้ บ่ได้เว้าก็บ่เอาได้หัว บ่เอาผัวก็เหี่ยวฝืด แม่น นะพี่น้อง ครับผม เฮาอย่าเว้าหลาย อย่าให้ห่าง สคริปต์เฮาอีกประมาณ 300 ผลงานเพลงครับ ที่เตรียมมาให้ในมื้อนี้ ป๊าด สิได้เมือบ่ล่ะ เฮาต้องเอาใจเพิ่น เอาใจเพิ่น ส่งต่อผลงานเพลงนี้ครับ ผลงานเพลงผู้ใดมักเด็กน้อยขอเสียงแหน่ ผู้ใดมักทุ่มเด็กน้อยขอเสียงแหน่ โอ้ มาหลายแท้ มอบผลงานเพลงนี้ให้กันแล้วกันครับผม